因為日本有網路參講7月初五會有大地震佮海嘯，害真濟人毋敢去日本。這馬時間過啊，移民署估算今仔日桃園機場會有11萬人出入境。有行李擺佇櫃台等報到，準備出國。最近日本阿畫家梁思良佇新冊內底末日預言，初五透早日本會發生強烈地震佮海上大災難，引起討論。有旅客講行程早就預定，無受影響。毋過有旅客前一日是煩惱甲睏袂去。我昨天晚上有一點睡不着，看網絡上說什麼會有大地震，然後我就怕會有地震。9州玩5天，今年4月的時候決定的。去日本東北，不想那麼多，生死有命，富貴在天。末日預言時間已經過，根據移民署有報，初五桃園機場出入境旅客有11萬人左右。旅行社業者講，歇熱原本是出國大季，毋過今年到日本團客比舊年同期減少1.5到2成左右。團費的部分因為機票調降佮匯率的關係，也少差不多2000箍。像巴厘島啊、曼谷的帕泰亞啊、那個越南的富國島，往這幾個地方去度假村的模式去走，反而日本部分今年暑假團體的賣況並不是說很高啦，比去年同期下降了1.5成到2成之間啦。針對末日預言的風聲，旅行社業者表示，確實有旅客煩惱，毋過改日期或者是改地點，愛損失1/3的錢，旅客攏有𪜶的考慮。分析去日本團客減少，主要佮疫後出國旅遊大爆發，真濟人到日本自由行已經算甲差不多，加上歇熱大季人濟，去迪士尼、環球影城、世博會攏也排誠久，旅客大部分攏轉去海島度假。記者綜合報道。